నమస్తే. ఈ లోపల ఒక మూవీలో యాక్ట్ చేయమని నాకు ఒక పిలుపు వచ్చింది. దాంట్లో ఏమంటే కరెక్ట్గా ఇప్పుడు నా జీవన శైలి ఏది ఉందో దాని మీదనే మాట్లాడాలా, దాని మీదనే కొంచెం ప్రజలందరికీ రీచ్ కావాలనే ఉద్దేశంతో ఒక మూవీలో నా పోర్షన్ యాక్ట్ చేయడం జరిగింది. దీంట్లో ముఖ్యంగా వ్యవసాయము, ప్రకృతి, పర్యావరణము, దాన్ని ఎలా సంరక్షించుకోవాలా అనే దాని మీద ఒక అద్భుతమైన మూవీని మదనపల్లి పక్కనే ఆ కొండల మధ్యలో చెరువు దగ్గర ఒక చిన్న గుడిసెలో ఉంటూ నా అనుభవాల్ని నెక్స్ట్ జనరేషన్కి ఎలా నేను చెప్పాలనే విషయం మీద అవగాహనక ఈ మూవీ జరిగింది. దాని పేరు ఏవం జగత్. అంటే ఈ ప్రపంచంలో అందరితో కలిసి మనము ఉండాలా, మనం ఒక్కరే సపరేట్ కాదు, అందరితో కలిసి జీవించాలా అనే థీమ్ మీద ఏవం జగత్ అనే ఆ మూవీలో ఉండే ఒక సాంగ్, ఆ మెలోడియస్గా నేచర్కు దగ్గరగా ఉండే ఆ పాటను చాలా అద్భుతంగా లిరిక్స్ రాసినారు. ఆ పాట మీరందరూ విని అర్థం చేసుకుంటారని ఆశిస్తున్నాను. నమస్తే. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.